สวัสดีจ้า ติ๊บสาวอีสานพากินมาแล้วจ้า วันนี้สิพามาตำปูค่ะ ตำปูตำหมึกจ้า อาหารทะเลจ้า ตำปูตำหมึกจ้า สบายดีกันบ่น้อ พ่อแม่พี่น้องสุผู้สุคน มาทางนี้เด้อ สิพามากินตำทะเลจ้ะ มา มา ผักเฮาก็มีถั่ว มะระคือเก่าล่ะจ้า แล้วก็แตงจ้ะ แตงอ่อนๆ มะระ ต้นหอมผักชีจ้า ผักกาดกัน ก่อนอื่นฝากไลค์ฝากแชร์ในเด้อจ้า อยู่ในเพจติ๊บสาวอีสานพากินจ้า ยูทูบสาวอีสานพากิน มาจ้า กินแล้วเด้อบัดนี้ เผ็ดคัก มื้อนี้ก็เผ็ดอีก มื้อนี้ตำทะเล ตำทะเล แซ่บคักค่ะ ปูเฮาก็ตัวบักใหญ่ค่ะ มีไข่พร้อมเด้